ఎంత జనాన్ని మోసపుచ్చే ఇదే వాస్తవంగా చేసేది జగను కరెక్ట్గా చేసింది. రాజశేఖర్ రెడ్డి చేశాడు, మళ్ళీ తర్వాత జగన్ చేస్తున్నాడు. ఈయనంతా షో చూపించటం, తన వర్గానికి లబ్ధి చేకూర్చుకోవటమే కానీ ప్రజల కోసం చేసేది ఏమీ లేదు. ఇస్తామన్నాయే ఏమీ ఇవ్వలేదు. ప్రతి నెల ఇంటింటికి వెళ్ళి పెన్షన్ ఇస్తున్నారు చంద్రబాబు గారు ప్రతి 1వ తారీఖు ఆయన స్వయంగా లేదండి అసలు అది వాలంటీర్ టైంలో చక్కగా ఫస్ట్ తారీఖు వచ్చేవాళ్ళు, తలుపు కట్టి ఇచ్చేవాళ్ళు. దాన్ని కూడా తప్పు పట్టారు వాళ్ళు. తెల్లారగట్ట వెళ్ళి లేపుతున్నారు, ఆడవాళ్ళని ఇది చేస్తున్నారు అని చెప్పి అట్లా మాట్లాడారు ఆ రోజుల్లో. ఆయన ఇప్పుడు వాలంటీర్ లేరు కదా, లేరు. సంతోషంగా ఉందా? ఇబ్బందేనండి. ఇబ్బంది లేకుండా ఎట్టా ఇప్పుడు అవుటి వాళ్ళు ఉన్నారు, వికలాంగులు. మరి వాళ్ళు ఎక్కడికైనా వస్తారు, ఎప్పటికి వస్తారు? వాళ్ళ దగ్గరికి వచ్చి ఇవ్వాలి, ఎప్పటికి ఇస్తారో తెలియదు. కొంతమంది ఏం తీసేస్తున్నారు అసలు.